హాయ్ ఫ్రెండ్స్, ఈరోజు నేను ఆయుర్వేదం చిట్కా ఒకటి చెప్తాను. వాము 2 స్పూన్లు, పట్టిక బెల్లం అంటారు దీన్ని, రాక్ షుగర్ అని కూడా అంటారు. సో ఇది 2 స్పూన్లు. సొంటి పొడి, వెండి అల్లం పౌడర్ అంటారు, గార్లిక్ పౌడర్ అండ్ మిరియాలు. ఇవి మనకు అవసరమైనటువంటి 2 స్పూన్లు తీసుకోవాలి. మిరియాలు వాముని మనం కొంచెం వేడి చేసుకున్న తర్వాతే ఇలా మిక్సీ జార్లో వేసుకోవాలి. మనం పట్టిక బెల్లం, మిరియాలు, వాము ఈ 3 మాత్రమే మనం జార్లో వేసుకొని ఇలా మిక్సీ పట్టుకోవాలి. మెత్తగా మిక్సీ పట్టుకున్న తర్వాత మనం సొంటి పౌడర్ని యాడ్ చేయాలి లాస్ట్లో. మనం ఇది వేసుకున్న తర్వాత మంచిగా ఈ వేసినటువంటి 3 రకాలు, ఈ 4 రకాలు మంచిగా కలిసిపోయేలాగా మనం ఇలా మిక్స్ చేసుకుందాం. అంతేనండి, చాలా సింపుల్ ఆయుర్వేదం ట్రిక్ ఇది. ఇది దేనికి పనిచేస్తుందంటే, ఎక్కువగా దగ్గు వచ్చే వాళ్ళకి, జలుబు వచ్చే వాళ్ళకి అండ్ మన గొంతు నొప్పి, గ్యాస్ ట్రబుల్ ఉన్న వాళ్ళకి చాలా ఉపయోగపడుతుందండి. ఎక్కువగా దగ్గు వస్తున్న వాళ్ళకి ఇది చాలా బెనిఫిట్గా ఉంటుంది. చాలా తొందరగా ఈ పొడి దగ్గు అయినా కూడా చాలా తొందరగా తగ్గుతుంది. ఒకసారి మీరు ట్రై చేసి చూడండి. ఈ పొడి పెద్దవాళ్ళు తీసుకోవచ్చు, చిన్నపిల్లలకు కూడా ఇవ్వచ్చు. పెద్దవాళ్ళు అయితే 1 స్పూను అలా తీసుకోవాలి, చిన్నపిల్లలకైతే సగం స్పూను, సగం కంటే కొంచెం తక్కువ. ఈ వీడియో నచ్చితే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, మీ విలువైన అభిప్రాయాలను కామెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో కలుద్దాం.